লগে ওয়াদা করছি, যতবিল পর্যন্ত আল্লায় আমার মাইজিরে বেহেস্ত সোনার পালং দিতা নায়, আমি নু আমার মাইজিরে কইছি, "ও মাই, তুমার ফুয়া নিমক হারাম নায়, যতবিল পর্যন্ত আব্দুল কাদিরে দেখবো না আমার মাই সোনার পালঙ্গ বেহেস্তর মাঝে, আম্মাজান, আমি আব্দুল কাদিরর লাগি নু ঘুমানি হারাম।" সুবহানাল্লাহ। আমার মা বইন অকল, এর লাগি তো নবীজি ফরমাইয়া গেছইন, নেক আওলাদ জমিনো রাখিয়া গেলে মা বইন অকল দুনিয়াত সম্মান, আখেরাতো সম্মান। যেই সময় তাহাজ্জুদর সময় লাগি গেছে, অউ সময় আব্দুল কাদির জিলানী রহমাতুল্লাহ আলাইহি আমার মা বইন চকুর মধ্যে আপনার ঘুম আইছে। দেখইন আম্মাজান বেহেস্ত সোনার পালঙ্গ, আপনার মা বইন অকল সোনার পালঙ্গ আব্দুল কাদির জিলানীর আম্মাজান বওয়াত। দেখিয়া কইলা, "মাইজি, মাইজি, তুমার লগে আমার মনিবে কুন মুআমালা করছইন?" লগে লগে মা জননী উঠা কইলা, "বাবা আব্দুল কাদির, আর তুমি ইনো বইয়া বেয়াদবি করিও না। বাবা আব্দুল কাদির, অউ চাও তুমার খাতিরে আল্লায় তুমার মাইরে বেহেস্ত সোনার পালং দিলাইছইন, আর শুধু তাও নায়, অউ চাও আমার মাথার মধ্যে আপনার সোনার টুপি।" সুবহানাল্লাহ। আব্দুল কাদির জিলানী রহমাতুল্লাহ আলাইহি দেখিয়া কইলা, "আম্মাজান, মাই তুমার ফুয়ার আশা কান্তা পুরা অইগেছে, মাইজি আমি যাইয়ার গি বাড়িত।" সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, যেই সময় আপনার ফজরর নামাজ পড়িয়া আপনার রওয়ানা দিছইন, ও ভাই রাস্তা দি আইতরা, আর সূরা ইয়াসিন শরীফ তিলাওয়াত করতরা, আর জিকির করতরা, আল্লাহ, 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 আল্লাহ। আল্লাহ, আল্লাহ, আল্লাহ। অউ সময় দেখইন অত সুন্দর আপনার একজন বেটি মানষে চকুর পানি ফালাইয়া আপনার জারে জারে কান্দিতরা। আমার বুজুর্গ অকল আর ভাই অকল, কান্দা দেখি আব্দুল কাদির জিলানী রহমাতুল্লাহ আলাইহি কইলা, "মা গো, তুমারে কুনু মানষে মারছে নি? তুমারে কুনু মানষে কুনু গাইল গাইলাইছে নি? তুমি কিতা উপাস মানুষ নি? তুমার খানির কুনু লাইন নাই নি? কিতার লাগি ও মা তুমি অত কান্দা কান্দরায়?" লগে লগে সেই বেটি উঠে কইলা, "জাদু রে, সারা পথ কান্তা আটি আইছি, কুনু মানষে আমারে সেই কথা কান্তা জিকার করলো না। বাবা, তুমি কুন মার ছেলে? বাবা, তুমি কুন বাবার ছেলে? বাবা, তুমার পরিচয় কান্তা দেও।" আব্দুল কাদির জিলানী রহমাতুল্লাহ আলাইহি উঠে কইলা, "মা গো, পরিচয় কুনু দরকার নাই, তুমি কুন দুঃখে কান্দরায় মা, তুমি আমারে একবার তা কান্তা কও।" লগে লগে আপনার সেই মহিলা বেটি উঠে কইলা, "বাবা, আমি অতার লাগি কান্দিয়ার, আমার ন জমিনর মধ্যে একটা ছেলে নাই, আমার বাড়িত 10টা মেয়ে, আর এখন আমার শরীল গর্ভ অইগেছে গি। বাবা, এখন আমার শরীলর হালত ভালা নায়, বর্তমানে আমি গর্ভবতী।" সুবহানাল্লাহ। ও জাদু, আমার স্বামী অর্ডার করছইন, যদি এই বছর আল্লায় আমারে ফুয়া দেইন না, আমার স্বামী এনে কইছইন, আমারে 1 সেকেন্ড আর রাখতা নায়। গতিকে বাবা, আমি যাইয়ার সালে জঙ্গির গেছে যাইতাম, গিয়া অখন অনো গিয়া থুড়া দোয়া করাইতাম, আর অন থাকি খবর কান্তা লইতাম, আল্লায় নি আমারে ফুয়া দেইন। সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, লগে লগে আব্দুল কাদির জিলানী রহমাতুল্লাহ আলাইহি কইলা, "মা, তুমি বড় জাগা চিনিয়া যারায় যাও, যতবিল পর্যন্ত পীর সাবে গ্যারান্টি দিয়া কইবা না, এই বছর তুমি ফুয়া পাইবায়, অতবিল পর্যন্ত বেটি পীর সাবর দার থাকি তুমি উঠি আইও না।" সুবহানাল্লাহ। কলে কবজা চলে মেশিন, আদমের হুশ হলো না, মৌলার প্রেমে যে ডুব দিয়াছে, সে তো আর ভাসে না। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। লগে লগে সেই মহিলা, আমার মা বইন অকল, সালে জঙ্গির খেজমতো গিয়া পৌঁছিলা। পৌঁছে কইলা, "আসসালামু আলাইকুম হুজুর, আমার স্বামী তো বড় জল্লাদ বেটা। হুজুর, আমার জমিনো কুনু ছেলে নাই, একটা বেটা বংশ আমার জমিনো নাই, আমার বাড়িত 10টা মেয়ে থইয়া আইছি।" সুবহানাল্লাহ। আর এখন আমি গর্ভবতী, এই বছর আমার স্বামী অর্ডার করি দিলাইছইন, যুদি এই বছর আমার স্বামী কইছইন ছেলে পাই না, 1 সেকেন্ড আমারে আর ঘরো রাখতা না। গতিকে আপনে অত বড় অলি আল্লাহ, আইছি আপনার গেছ থাকি দোয়াখান করাইতাম, আর আপনে কইতা এই বছর ফুয়া পাইমু না ফুড়ি পাইমু, সুবহানাল্লাহ। এই কথা কওয়ার লগে লগে মা বইন অকল, সালে জঙ্গি আপনার চকুর পানি ছাড়লা, কান্দিলা আর কইলা, "ও বেটি, মা গো, আমি আল্লার আগর খবর কইতাম পারতাম নায়, আমি তুমার লাগি দোয়া করমু, যাও তুমারে আল্লায় ফুয়া দিবা। মাই তুমার লাগি আমি দোয়া করমু, আল্লায় তুমারে ফুয়ার মুখ দেখাইতা। কিন্তু ও বেটি, আমি গ্যারান্টি দিয়া কইতাম পারতাম নায়।" লগে লগে সেই বেটি উঠে কইলা, "ও অলি আল্লাহ, যতবেল পর্যন্ত আপনে গ্যারান্টি দিবা না, আইতে সময় একটা ছেলে রাস্তাত পাইয়া আইছি, অউ ছেলে আমারে কইয়া দিছে, যতবেল পর্যন্ত আপনে গ্যারান্টি দি কইবা না, এই বছরর ইগু ফুয়া, আমি আপনার ইখান থাকি যাইতাম না।" সুবহানাল্লাহ। ও বাবা, জানো কি না জানো, লাগাইয়া প্রেমের রশি ধীরে ধীরে টানো। সাগর হইতে উঠে ঢেউ বাতাসেরই জোরে, আবর হইয়া ঘুরে পবনেরই বনে। আশিক হইয়া লও মাশুকের খবর, বন্ধু নির্ধনিয়ার ধন, আমি নি পাইমু রে মৌলা তোমার দর্শন। সকল গেলা মুর্শিদ বাড়ি, আমি রইলাম চাইয়া, দম ভাবিয়া দেখর মনে, মাটির সারিন্দারে তোর বাজাইল কুনজনে। তুমি আমি, আমি তুমি জানিয়া চিনো মনে, বিচিতে জন্মিয়া গাছ বিচি ধরল কেমনে। এক হইতে দুই হইলা প্রেমেরই কারণ, বন্ধু নির্ধনিয়ার ধন, আমি নি পাইমু রে মৌলা তোমার দর্শন। বেঙ্গে তপস্যা করে মাটির নিচে বইয়া, আদমে তাড়না করে দুনিয়ার লাগিয়া, দম ভাবিয়া দেখর মনে, মাটির সারিন্দারে তোর বাজাইল কুনজনে। সুবহানাল্লাহ। লগে লগে সালে জঙ্গি কইলা, "মা গো, তুমি ইনো আর পেছাপেছি করিও না, আমি আল্লার আগর খবর কইতাম পারতাম না, মা যাও, আমি দোয়া করমু তুমারে, আল্লায় কলিজা খান্তা শান্তি করতা, এক আওলাদর মুখ আল্লায় দেখাইতা, কিন্তু এই বছর তুমি ফুয়া পাইবায়, ইখান আল্লার আগর কথা আমি কইতাম পারতাম না।" সুবহানাল্লাহ। আল্লার বন্দে ঘুরিয়া আইতরা, আইতে সময় কান্দি কান্দি আল্লার বন্দে চকুর পানি ফালাইয়া আইতরা, আর কইতরা, "আল্লাহ, আমি যে আশায় আইছলাম রে মনিব, আমার তো আশা খান্তা পুরা অইলো না। আর যুদি এই বছর ফুড়ি অইযায়, এই জালিমে তো আমারে আর জমিনো শান্তি দিতো নায়।" এর লাগি নবীজি ফরমাইছইন, ভাই অকল, এক ফুড়ি পাইলে, নবীজি ফরমাইছইন, এক ফুড়ি পালিয়া যুদি যে বিয়া দিলায়, আল্লার রসুলে ফরমাইন, একজন ফুড়িরে যত্ন করিয়া পালিয়া, আমার বুজুর্গ অকল আল্লাওয়ালা বানাইয়া, সবাই মক্তবর মধ্যে আপনার করোনা শিক্ষা দিয়া, আল্লাওয়ালা দামান চাইয়া শাদি দিলায়, নবীজি ফরমাইছইন, মা বইন অকল, কবুলে হজর সওয়াব পাইলে, সুবহানাল্লাহ। লগে লগে আয়েশা সিদ্দিকা উঠে কইলা, "ইয়া রাসূলুল্লাহ, যুদি কুনু মানষে আপনার পাঁচ ফুড়ি পাইলায়, আপনার হজর সওয়াব পাইবো।" লগে লগে নবীজি কইলা, "আয়েশা, বুঝিয়া লও, যে বেটায় পাঁচ ফুড়ি পাইলাইছে, আর শরীয়তর ভিতরে রাখিয়া সবাই মক্তবর মধ্যে আপনার করোনা শিক্ষা দিয়া, আয়েশা পাঁচটা ফুড়ি শাদি দিছে, পাঁচ হজর সওয়াব পাইলাইছে।" সুবহানাল্লাহ। কিন্তু কিছু ভাইয়াইন্তে ফুড়িন হওয়ার বাদে আপনার বেটিন্তরে বউত দুখ সিতম দেইন। ইলা শত শত প্রমাণ আছে না নি সাহেব অকল? কিন্তু নবীজি ফরমাইছইন আপনার, যে বেটির ঘরো আপনার বেশি ফুড়িন, আপনার কিতাবর মধ্যে লেখছইন আপনার ফুয়া শাদি দেরায়, এই যে সময় আপনার ফুয়াগু শাদি দেরায়, অউ কইনা বেটি আপনে যে সময় খুজারায়, আপনে খুজাও চাইন, অউ বেটির ঘরো আপনার ফুড়ি কউগুয়া। নবীজি ফরমাইছইন, যে বেটির ঘরো আপনার বেশি ফুড়িন, এই বেটি আপনার কপালি বরকতি কউক্কা, সুবহানাল্লাহ। এরে বেটায় ফুয়ার কইনা চাওয়াত গিয়া যেমনে হুনছে, আপনার ফুড়ি নয়গু, কইছে, "লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ, ইটা নিতাম নায়, আমার জমিনে ফুলতো না।" উত্তর বাড়ির চাচিমাইর মুরগে দেখছে আপনার 13-14গু আপনার ডিম পাড়ে, আর 13-14গু দি আপনার বুয়াইলে একটা ডিম আপনার বুলা অয় না। গিয়া কর, "চাচিমাই, তুমার অতা বীজ হাছাইতাম তো, অতা বিলাতি। যেগু ডিম বুয়াও রে মাই, একটা ডিম বুলা অয় না।" মুরুগ পালতে সময় আপনার যেগে আপনার বেশি ডিম দেয়, হি অগু দরকার। আর ফুয়া বিয়া দিতে আপনার কম ফুড়িয়ালা আপনার খুজা। এর লাগি নবীজি ফরমাইছইন, ভাই, যে সময় তুমার ফুয়া শাদি দেরায় তুমি খুজা, অউ বেটির ফুড়ি কয়গু। এর লাগি নবীজি ফরমাইছইন, ভাই অকল, তিন ফুড়ি পালিয়া বিয়া দিলে তিন হজর সওয়াব পাইলে, সুবহানাল্লাহ। আল্লার বন্দে চকুর পানি ছাড়ছইন, কান্দি কান্দি আর কইতরা, আইতরা কইতরা, "হায় রে হায়, এই বছর মনে অয় আমি ফুয়া পাইতাম না রে। আর জালিমে মনে হয় আমারে আর রাখতো নায়। আমার বুজুর্গ অকল আর ভাই অকল, আইয়া কইছইন আব্দুল কাদির জিলানী রহমতুল্লাহ আলাইহি রাস্তার মধ্যে বই রইছইন, বইয়া আপনার জিকির করতরা, লা ইলাহা ইল্লাল্লাহ, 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 মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। দেখিয়া কইলা, "মা, তুমার খবর কিতা?" লগে লগে সেই বেটি উঠে কইলা, "ও জাদু, আমি পীর সাবর গেছে যে আশায় গেছলাম, বাবা, আমার আশা খান্তা পুরা অইছে না। পীর সাবে কইছইন, তাইন আল্লার আগর খবর কইতা পারতা না।" বেলে, "মা, তুমি আবার যাও, যেতবিল পর্যন্ত পীর সাবে গ্যারান্টি দি কইবা না, এই বছর তুমি ছেলে পাইবায়, অতবিল পর্যন্ত মা তুমি ঘুরি আইও না।" আমার বুজুর্গ অকল আর ভাই অকল, লগে লগে আল্লার বন্দে গিয়া কইলা, "ওলি আল্লাহ, কত অত সুন্দর এক ছেলে পাইছি, এগে আইতে সময় কইছে, আপনে গ্যারান্টি দি কইবা এই বছর ফুয়া পাইতাম। এ ছেলে তো বিলকুল মানে না। এই সময় আমি ঘুরিয়া গেছি, যাওয়ার লগে লগে গিয়া পাই অউ ছেলে অউ জাগাত আপনার বইয়া খালি জিকির করের।" লগে লগে সেই ছেলে জিকার করলো, "মা গো, পীর সাবে তুমারে কিতা কইয়া দিছইন?" কইলাম, "বাবা, পীর সাবে কইছইন আল্লার আগর খবর কইতে পারতা না।" ওলি আল্লাহ, এই ছেলেগু তত গরম ছেলে, আপনার কুদাম দিয়া কইছে, "বেটি, আগেদি পাও ডলাইতে পারতায় নায়, আবার তুমি ঘুরিয়া যাও।" পীর সাবরে, ওলি আল্লারে গিয়া আপনে কইও, আপনে যে ওলির গেছে গেছলায়, হউ ওলি আল্লারে গিয়া কইও, তাইন গ্যারান্টি দিয়া কইতা এই বছরর ফুয়া, যুদি এই বছর ফুয়া পাইবা ইখান তাইন গ্যারান্টি দি কইন না, অতবিল পর্যন্ত মা কখনো পীর সাবর বাড়িত থাকি ঘুরিয়া আইও না। সুবহানাল্লাহ। লগে লগে সেই ওলি আল্লাহ উঠে কইলা, "মা গো, আমি আল্লার আগর খবর কইতাম পারতাম নায়, আমি তুমার লগে দোয়া করছি, যাও মা, কিন্তু আমি গ্যারান্টি দিয়া কইতাম পারতাম না।" সুবহানাল্লাহ। 2 নম্বরে যে সময় ঘুরি আইলা, আইয়া দেখইন অউ ছেলে অউ জাগাত বইয়া খালি জিকির করতরা, আল্লাহ, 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 আল্লাহ। আল্লাহ, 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 আল্লাহ। লগে লগে আব্দুল কাদির জিলানী রহমাতুল্লাহ আলাইহি দেখিয়া কইলা, "মা গো, তুমার খবর খান্তা কিতা? মা, তুমার আশা পুরা অইছে নি?" লগে লগে সেই বেটে চকুর পানি ছাড়লা, কান্দিলা আর কইলা, "ও জাদু, এখনো পীর সাবে কইছইন আল্লার আগর খবর কইতে পারতা না, তাইন দোয়া করছইন, কিন্তু এই বছর ফুয়া পাইমু তাইন ইখান কইতা পারতা না।" কইলা, "মা, তুমি আবার যাও।" কইও, যতবিল পর্যন্ত তাইন গ্যারান্টি দি কইবা না এই বছরর এগু ছেলে, অতবিল পর্যন্ত মা পীর সাবর ঘর থাকি বারইও না। সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, 3 নম্বরে যে সময় আব্দুল কাদির জিলানী রহমাতুল্লাহ আলাইহি গিয়া, আব্দুল কাদির জিলানী রহমাতুল্লাহ আলাইহি কইলা, "মা গো, যাও সাহেবরে কইও, তুমি যে সাহেবর গেছে গেছলায়, সেই ওলি আল্লাহ যতবিল পর্যন্ত গ্যারান্টি দি কইবা না এই বছরর এগু ছেলে, ও মা, তুমি অতবিল পর্যন্ত ঘুরিয়া আইও না।" আল্লার বন্দে গিয়া কইলা, "ওলি আল্লাহ, আমি আইতে সময় যে ছেলে রাস্তাত থইয়া আইছলাম, সেই ছেলে তো বিলকুল মানইন না। কইছইন যতবিল পর্যন্ত আমারে সেই ফুয়ায় আপনার কইয়া দিছইন, আপনে যতবিল পর্যন্ত কইবা না এই বছরর এগু ফুয়া, কুনু মিস যাইতো নায়, এই বছর মিস যাইতো নায়, ফুয়া পাইমু যতবিল পর্যন্ত আপনে কইবা না, সেই ফুয়া কইয়া দিছইন আমি আপনার ইখান থাকি যাইতাম নায়।" লগে লগে সেই ওলি আল্লাহ উঠে কইলা, "মা গো, ও পাগলা বেটি, আমি আল্লার আগর খবর কইতাম পারতাম নায়, আল্লার আগর খবর কইলে আপনার শিরিক অই যাইবোগি। এরলাগি মা বইন অকল মুমিনর মাতিতে হিসাবে মাতিতায়। আইজ মেঘর গুড় দেখিয়া করায়, আইজ খুব বেশি মেঘ দিবো। মা বইন অকল আল্লার আগর মাত মাতিলাইছো, আপনার শিরিকি করিলাইছো, নাউজুবিল্লাহ। মা বইন অকল মেঘরে ভাত খাইয়া মুখ পুছের, যেই সময় মেঘরর মুখ পুছা দেখছো, দেখিয়া করার আইজ মনে অয় মুসাফির আইতাও। মা বইন অকল শিরিকি করিলাইছো। আমার পর্দানশীন মা বইন অকল, যে সময় কুলি পাখির ডাক হুনলায়, হুনিয়া করায় কুনগু মনে অয় মরি যাইতোগি, কিন্তু কুলি পাখিয়ে তার ভাষায় কয়, লা ইলাহা ইল্লাল্লাহ, ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু। মা বইন অকল আল্লার আগর মাত মাতিলাইছো, মা বইন অকল শিরিকি করিলাইছো। আপনে খেসখেসির ডাক হুনলায়, হুনার বাদে কইলা আপনার দরবার লাগতো, খেসখেসিয়া ডাকের দরবার লাগতো, চুলাত লবণ ফালাও। ইলা মা বইন অকলর গেছে আমল আছে নি না আছে? আমার পর্দানশীন মা বইন অকল, আল্লার আগর মাত মাতিলাইছো, মা বইন অকল শিরিকি করিলাইছো। আপনার খেসখেসিয়া দরবার লাগবার লাগি ডাকের না, খেসখেসি পাখিয়ে তার মনিবরে ডাকতে আছে, আল্লাহ আল্লাহ, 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 আল্লাহ আল্লাহ। লগে লগে সেই অলি আল্লাহ উঠে কইলা, "মা গো, আমি আল্লার আগর খবর কইতাম পারতাম নায়। ও মা, তুমি ঘুরিয়া যাও।" আমার বুজুর্গ অকল আর ভাই অকল, আওয়ার লগে লগে আপনার সেই অলি আল্লাহ দেখে কয়, আব্দুল কাদের জিলানী রহমাতুল্লাহ আলাইহি দেখে কইলা, "মা, ও মা, তুমার খবর কিতা?" লগে লগে সেই মহিলায় উঠে কইলা, "বাবা, আপনার এখনো পীর সাবে কইছইন, তাইন আল্লার আগর খবর কইতা পারতা না।" বেলে, "ও বেটি, অত বিল পর্যন্ত আমি মূল কথাখান লুকাইয়া থইছলাম, তুমারে ঘুরাইছি, আমি কইছি না। অত বড় অলির গেছে গেলায়, কিন্তু তুমি সার্টিফিকেট পাইছো না। এখন আমি তুমারে সার্টিফিকেট দিয়ার, বাড়িত যেন 10টা মেয়ে থইয়া আইছলায়। ও মা, এখন তুমি যাও, গিয়া কইবায় তুমার 10টা ছেলে উপযুক্ত, শাদির সময় অইগেছে।" জোরে কও সুবহানাল্লাহ। দেখো মওলার খেল, কুমড়া কদু থইয়া রাখলা হইরর ভিতরে তেল। আমার বুজুর্গ অকল আর ভাই অকল, কইলা, "মা, তুমারে সার্টিফিকেট দিছি, 10টা ছেলে গিয়া, 10টা মেয়ে পাইবায়, উপযুক্ত ছেলে অইগেছইন গিয়া। ও মা, তুমি আর মনখান বেজার রাখিও না। আর বর্তমানে করা তুমার ডেলিভারি, মা, খুব দিন যাইতো নায়, এই বছরও তুমি ছেলে পাইতায়, আর এই ছেলেগু আপনার মুহাদ্দিস অইবো।" সুবহানাল্লাহ। এই কথা কওয়ার লগে লগে মা বইন অকল সালে জঙ্গে হুনিলাইলা। হুনার লগে লগে আপনার আতো ফাইজুন লইছইন, আর লইয়া আপনার খেদানি আপনার শুরু করছইন। আব্দুল কাদের জিলানী রহমাতুল্লাহ আলাইহিরে খেদাইতে খেদাইতে, ও ভাই, আপনার হেরান বানাইলাইছইন। আপনার কবরস্থানর ধারেদি যাইতরা, যে সময় কবরস্থানর ধারো আইছইন, অউ সময় কইলা, "কুনু মানুষ নাই নি আমারে ওয়াস্তা করো রে, কুনু মুমিন মুসলমান নাই নি রে, আমারে বাঁচাও, আমারে বাঁচাও, আমারে বাঁচাও।" আমরা কুনু মুসিবতো পড়িয়া কই না নি, "কুনু মুমিন মুসলমান নাই নি রে, আমারে বাঁচাও।" ইলা প্রায় মুসিবতো পড়লে কই না নি সাব? যেমনে কইলা, "কুনু মুমিন মুসলমান নাই নি, আমারে বাঁচাও।" আমার বুজুর্গ অকল আর ভাই অকল, যেমনে কবরস্থানর ধারো কইছইন, আমার বুজুর্গ অকল আর ভাই অকল, ও ভাই, কবরস্থানো যত মইয়ত আছলাও, সারা মইয়ত তখন কবর থাকি ফালাইয়া উঠা শুরু করছইন। আর আব্দুল কাদের জিলানী রহমাতুল্লাহ আলাইহির খরো অইয়া আপনার দৌড়া শুরু করলা, সুবহানাল্লাহ। অউ সময় আল্লার থাকি আওয়াজ আইলো, "ও সালে জঙ্গি, আমার আশিকরে আর তুমি খেদাইও না, তুমি খবরদার পাওয়ার আগেদি নিও না। যুদি আগেদি কদম তুলিলাও, আমি আল্লায় তুমার নবতিত ধরিলাইয়ার, আমি আল্লায় তুমার ফিরাকিত ধরিলাইয়ার।" আমার আশিকে যে চিল্লানি শুরু করছে, আমার আখেরি জমানার উম্মত, আমার আখেরি জমানার উম্মত, ও সালে জঙ্গি, তুমি হুশ করিলাও, আমার আশিকে যে কান্দা লাগাইছে, আর আমার আশিকে যে চিল্লানি শুরু করছে, ও সালে জঙ্গি, যত কবরস্থানো মইয়ত আছলাও, ইতা সারা কবরর মইয়ত অকল উঠা শুরু করি দিবা। গতিকে তুমি সাবধান, হুশ করো, যুদি সারা কবরস্থানর মইয়ত অকল জমিনো উঠি যাইনগি, আপনার সেকেন্ড যাইতো না, জমিনো কিয়ামত আরম্ভ অইযাইবো। গতিকে আগেদি আর কদম তুলিও না, সুবহানাল্লাহ। এর লাগি আমার বুজুর্গ অকল আর ভাই অকল, অউ আব্দুল কাদের জিলানী রহমাতুল্লাহ আলাইহি কইলা, "মাইজি, যত বিল পর্যন্ত আমি দেখমু না আল্লায় তুমারে বেহেস্তর মধ্যে সোনার পালঙ্গো জাগা দিছইন, আমি আব্দুল কাদেরর লাগি ঘুমানি হারাম।" সুবহানাল্লাহ। লগে লগে মায়ে কইলা, "জাদুরে, তুমার কথা খান্তা হুনি আমার কলিজা খান্তা শান্তি অইগেছে। আল্লাহ, আমার কলিজা খান্তা শান্তি অইগেছে। আল্লাহ, দুনিয়ার জমিনো আমি থাকা অবস্থাত আমারে জান্নাতুল ফেরদৌস দিলাইছো।" সুবহানাল্লাহ। আমার পর্দানশীন মা বইন অকল, অউ মাতর মধ্যে আছলাম, ডাইন ধারো দেখবা ফরজ নমাজ। অউ যেন আব্দুল কাদির জিলানী রহমতুল্লাহ আলাইহির মায়ে ওয়াদা করাইছলা, বিলে, "বাবা, অন্ধকার কবরো তো কেউ লগে থাকলা না, জাদু তুমি আমার লগে থাকবায় নি?" আব্দুল কাদির জিলানী কইলা, "আম্মা জান, বরহক তুমার লগে থাকমু, তুমার ছেলে তুমার লগে নিমকহারামি করতাম নায়।" আমার বুজুর্গ অকল আর ভাই অকল, এরপরে দেখবা বাম ধারর মধ্যে অত সুন্দর এক নওজোয়ান উবাত, অত সুন্দর এক মানুষ উবাত, আপনার মাথার মধ্যে আপনার চন্দ্রর মতন চেহারা খালি দেব দেব করের, মাথার মধ্যে সোনার টুপি, আর চেহারা খালি চন্দ্রর মতন দেব দেব করের। অউ সময় আল্লার বান্দা উঠে কইবো, "ভাইরে, তুমি করগো আমার বাম ধারো উবাইলায়, তুমার পরিচয়খানতা দেও।" লগে লগে সেই জোয়ানে উঠে কইবো, "ভাই, আমি নু তুমার ইশরাকর নমাজ, আমি নু তুমার তাজুদর নমাজ, আমি তুমার চাষ্টর নমাজ। ভাই, আইজ তুমার নফল এবাদত আমি বাম ধারো আছি। আল্লার বান্দা, তুমি চিন্তা করিও না, আমি তুমারে লইয়া জান্নাতুল ফেরদৌসো গিয়া হামাইতাম।" সুবহানাল্লাহ। আমার পর্দানশীন মা বইন অকল, এর লাগি তো নবীজি ফরমাইছইন, মা বইন অকল, মুমিনে খানি চিন্তা করতো নায়, মুমিনে বিছনা চিন্তা করতো না, মুমিনে আপনার বিল্ডিংর চিন্তা করতো নায়। আমার বুজুর্গ অকল আর ভাই অকল, মুমিনে কখনো আপনার খানি চিন্তা করতো নায়, মুমিনে বালা বিছনা খুঁজাইতো নায়, মুমিনে ধন সামান খুঁজাইতো নায়, মুমিনর দিলো অখান থাকবো রে, ইনো তো আইছি কষ্ট করবার লাগিয়া, ইনো তো আইছি না ঘুমাইবার লাগিয়া, ঘুমাইতাম গিয়া কবরো, আর খাইতাম গিয়া জন্নতো। আমার বুজুর্গ অকল আর ভাই অকল, এর লাগি নবীজি ফরমাইছইন, الدنيا مزرعة الآخرة, আল্লার রসুলে ফরমাইন, দুনিয়া আখিরাতর খেতর জাগা, الدنيا سجن المؤمنين وجنة للكافرين، أو كما قال عليه الصلاة والسلام। আল্লার রসুলে ফরমাইছইন, মা বইন অকল, মুমিনর লাগি দুনিয়া ইখান আপনার কষ্টর জাগা, কয়েদখানা, আর গয়র মুসলমানর লাগি আরামর জাগা। মুমিনর লাগি দুনিয়া ইখান কষ্টর জাগা। আমার মা বইন অকল, ইনো আইছি আমরা কষ্ট করতাম, আখিরাতর সামান বানাইতাম, কবরো গিয়া ঘুমাইতাম, আর জন্নতো গিয়া খাইতাম। সুবহানাল্লাহ। ও ভাই, যে সময় জন্নতো হামাইবায়, এ জন্নতি বেটায় অত সুন্দর সুন্দর হুর পাইতায়। আল্লার রসুলে ফরমাইছইন, ভাই অকল, এক জন্নতি বেটায় পাইবা 70 হুর। যে সময় বেহেস্তো গিয়া হামাইবায়, অলা সুন্দর সুন্দর হুর পাইতায়। যে সময় জন্নতি হুরর মুখেদি চাইবায়, আল্লার রসুলে ফরমাইন, আমার বুজুর্গ অকল, চকুর মধ্যে অলাখান মজার ঘুম আইবো, এক ঘুমে 70 বছর ঘুমাইবায়, খানির দরকার নাই। সুবহানাল্লাহ। নবীজি ফরমাইছইন, ভাই, যে সময় জন্নতো গিয়া হামাইবায়, এক জন্নতি বেটায় 70 হুর পাইতায়। যে সময় জন্নতি হুরর মুখেদি, নবীজি ফরমাইছইন, চোখ মেলিয়া চাইবায়, ও ভাই, চকুর মধ্যে অলাখান মজার ঘুম আইবো, এক ঘুমে আপনার 70 বছর ঘুমাইবায়। সুবহানাল্লাহ। চকুর ঘুম ছাড়তো না। সুবহানাল্লাহ। আইজ তো কত সুন্দর সুন্দর আওরত দেখলায়, আমার বুজুর্গ অকল আর ভাই অকল। আইজ কত সুন্দর সুন্দর আওরত, আমার মা বইন অকল, আমার বুজুর্গ অকল আর ভাই অকল, আইজ কত সুন্দর সুন্দর বেগানা বেটিন দেখলায়। এক একটা দিন আপনার চকুত ঘুম আইলো নে সাব। কিন্তু নবীজি ফরমাইছইন, ভাই অকল, যে সময় জন্নতি হুরর বায় খালি একবার চাইবায়, চকুর মধ্যে অলাখান মজার ঘুম আইবো, এক ঘুমে 70 বছর ঘুমাইবায়, 70 বছর যাইবো, পেটর ভুক লাগতো না। সুবহানাল্লাহ। আয়েশা সিদ্দিকা হুনিয়া কইলা, ইয়া রাসূলুল্লাহ, এখন এক বেহেস্তি বেটায় গিয়া 70 জন হুর আপনার বেহেস্তো পাইলাইবা নবীজি। আমরা বেটিন কিতা দুনিয়ার লাগি নি? আমরা খালি দুনিয়ার মায়া মহব্বতর লাগি নি? আমরা দুনিয়াত হুরুতা অইবার লাগি নি? আমরার স্বামী, ইয়া রাসূলুল্লাহ, আমরা বেহেস্তো গিয়া পাইতাম না নি ও নবীজি? লগে লগে নবীজি কইলা, আয়েশা, হুনো, আমার উম্মতর বেটাইন্তে এক জন্নতি বেটায় বেহেস্তো গিয়া আপনার 70 হুর পাইতা, তান খেজমত করবার লাগি আয়েশা, আর এক জন্নতি বেটি অলা 70 বেহেস্তি হুর পাইবা। আমার মা বইন অকল, লগে লগে আয়েশা সিদ্দিকা উঠে কইলা, ইয়া রাসূলুল্লাহ, আমরা বেটিন্তে কিতা হাশরর মাঠো আমরার স্বামী পাইতাম না নি? নবীজি কইলা, আয়েশা, হুনো, অউ যেন এক বেহেস্তি বেটায় 70 হুর আপনার বেহেস্তো পাইবা, অউ 70 হুরর সেক্রেটারি দুনিয়ার বিবি থাকবা। সুবহানাল্লাহ। আয়েশা সিদ্দিকা কইলা, ইয়া রাসূলুল্লাহ, তা অইলে তো বেটিন্তর দুনিয়াও কামিয়াব, আখিরাতও কামিয়াব। সুবহানাল্লাহ। মা বইন অকল, নবীজি ফরমাইছইন, অউ যেন এক বেহেস্তি বেটায় গিয়া বেহেস্তো গিয়া 70 হুর পাইবায়, অউ 70 হুরর সেক্রেটারি দুনিয়ার বিবি থাকবা। সুবহানাল্লাহ। আমার পর্দানশীন মা বইন অকল, এর লাগি মা বইন অকল নমাজরে অবহেলা করিও না। আল্লার রসুলে ফরমাইন, "সালাতু ইমাদুদ্দিন।" নবীজি ফরমাইছইন, মা বইন অকল, যে বেটায় নমাজরে কায়েম করলা, দিনরে কায়েম করলায়, আর যে বেটায়, যে বেটি নমাজরে ছাড়লা, মা বইন অকল, এই দিনরে ধ্বংস করলা, নাউজুবিল্লাহ। লগে লগে মা বইন অকল, বাম ধারর মধ্যে দেখবা অত সুন্দর এক জোয়ানে কর, "ভাইরে, ইন্দর তুমি কখনো চিন্তা করিও না।" আমার বুজুর্গ অকল, থুড়া বাদে আপনার জোয়ানে আপেল লইয়া আইবো, আঙ্গুর লইয়া আইবো, খাজুর লইয়া আইবো, আপনার বেহেস্তি দই লইয়া আইবো। যেই সময় ভাই অকল আর বুজুর্গ অকল, আল্লার বন্দায় কইবো, "ভাইরে, তুমি কার, তুমার পরিচয় দেও, অত সুন্দর সুন্দর জিনিস লইয়া আইলায়।" লগে লগে সেই জোয়ানে উঠা কইবো, "আমি তুমার নফল ইবাদত, আমি তুমার নফল ইবাদত।" সুবহানাল্লাহ। এর লাগি তো নবীজি ফরমাইছইন, মা বইন অকল, আপনার মুমিনে খাইবার চিন্তা করতো নায়, মুমিনর দিলো অখান থাকবো রে, ইনো তো আইছি কষ্ট করতাম, আরাম করতাম গিয়া কবরো, আর ঘুমাইতাম গিয়া জন্নতো। সুবহানাল্লাহ। উদাহরণ আপনার যেলা, এক দামান বেটা আপনার যে সময় আপনার বাংলাত বয়, কি জানো আপনারা লক্ষ্মীনগর জানিয়ার না, ও দামোদর সামনে আপনার বান্ডা খাপ এখান দেইন নি, আপনারা ইবা দেইন নি সাব অকল? দামান বেটার সামনে বান্ডা তাল এখান দেইন না নি? আর হউ দেখবায় আস্তা মুরুগ আর একটু বড় বার করি বিরান করি গাড়ুয়া না কিতা কইন না নি? হউ দেখবায় বান্ডা তালর মাঝখানো বুয়াই। আরো আস্তা আস্তা মাছ আরো কউটা, ডিম আরো কউগুয়া, দেইন না, দেইন না চা। কিন্তু দেখবা দামান বেটা আপনার অউ জুম মারি বুয়া। বুঝা যায় মনে কয় মাটিয়া ফরিস্তা খায় না। লগে যেরা আপনার বউনাইন গেছইন, একজনে আরোজনরে কইবা, "হেই, তার বায় চাইও না রে। তার হেবো শুরু অর আর আমরার শেষ। চাইছো কিতা, পেটি হোস করিয়া লও।" নায় নি? আর দামান বেটা জুম মারি বুয়াত বলে, "আইজ আমার তো খাইবার দিন নায়, আইজ তো খাইবার লাগি আইছি না, আইজ তো ইনো সম্পর্ক লাগাইয়ার, ইনো অলাখান সম্পর্ক লাগবো।" হঠাৎ করিয়া যদি রাইত 10টার সময় ঘরো আয়, হরিয়া ইজ্জত বাঁচাইতা করি, উমর মুরকি ধরতে বাধ্য অইবা। সুবহানাল্লাহ। হেনু আইজ তো খাইবার লাগি আইছি না রে, আইজ তো খানির পথ ফালাইয়ার, আইজ তো আমি সম্পর্ক লাগাই দিছি। সুবহানাল্লাহ। এর লাগি নবীজি ফরমাইছইন, মা বইন অকল, মুমিনে খানির চিন্তা করতো নায়, মুমিনে বিছনার চিন্তা করতো নায়, মুমিনে বিল্ডিংর চিন্তা করতো নায়, মুমিনর অউ কথা মনো থাকবো রে, আমি তো খাইতাম গিয়া জন্নতো, আর ঘুমাইতাম গিয়া কবরো, ইনো তো আইছি আমি কষ্ট করবার লাগি। সুবহানাল্লাহ। আমার পর্দানশীন মা বইন অকল, এর লাগি মা বইন অকল নামাজর গুরুত্ব দেও, আওলাদ গুনতারে নমাজি বানাও। এর লাগি তো নবীজি ফরমাইছইন, যে বেটি মসজিদো আজান হুনার বাদে আপনার ফুড়িরে কইলা না, "মা গো, ও ফুড়ি, তুমি নমাজ খান্তা পড়িলাও, মা তুমি নমাজ খান্তা পড়িলাও।" যে মুরব্বি মসজিদো আজান হুনার বাদে আপনার ছেলেরে কইলা না, "বাবা মসজিদো নমাজো আও, বাবা মসজিদো আজান অইগেছে, এখন আর ঘরো বইলে অইতো নায়, এখন দোকানো বইলে অইতো নায়, বাবা তুমি মসজিদো আও।" নবীজি ফরমাইছইন, যে মুরব্বি তুমার ফুয়ারে আজান হুনার লগে লগে নমাজর কথা কইলায় না, আপনার মেয়েরে নমাজর কথা কইলায় না, নবীজি ফরমাইছইন, এইন দইয়ুস, আর দইয়ুসু লা ইয়াদখুলুনাল জান্নাতা আবাদা। আল্লার রসুলে ফরমাইছইন, মা বইন অকল, দইয়ুস কখনো বেহেস্তো যাইতে পারতো না, নাউজুবিল্লাহ। সাহাবায়ে কেরাম অকলে হুনিয়া কইলা, "ইয়া রাসূলুল্লাহ, অউ মানুষ তো দইয়ুস, যে মানষে অনর কথা আপনার হনো গিয়া কয়, হউ মানষর কথা হউ মানষর গেছে কয়, অইন খবর হেন গেছে গিয়া কয়, অউ মানুষ তো দইয়ুস।" নবীজি কইলা, "ভাই অকল, সেই মানুষ শুধু খালি দইয়ুস নায়, যে মুরব্বি তান ফুয়ায় নমাজ পড়ে নি না না, তান ফুড়িয়ে পর্দা করে নি না না, তান বিবিয়ে নমাজ পড়ে নি না না, এইসব খবর যে গার্জেন্টে লইন না, এইন অইয়া থাকলা দইয়ুস, হেইন তো বেহেস্ত পাইতা না, পাইতা না, বেহেস্তর গন্ধ পাইতা না, নাউজুবিল্লাহ।" এই কথা যেই সময় রাবিয়াতুর রায় রহমতুল্লাহ আলাইহির মায়ে শুনলা রে, কইলা, "যদি আমার ছেলেরে অলি আল্লাহ বানাই না রে, আমার ন দুনিয়া আখিরাত বরবাদ অই যাইবো গিয়াও। আমার স্বামী তো ঘরো নাই, স্বামী তো গেছইন গি বারা দেশো, আর ছেলে তো আমার গেছে আমানত রাখিয়া গেছইন। যদি আমার ছেলেরে নাস্তিক বানাইলাই, আমার ন দুনিয়া আখিরাত বরবাদ অই যাইবো।" সুবহানাল্লাহ। আমার পর্দানশীন মা বইন অকল, রাবিয়াতুর রায় রহমতুল্লাহ আলাইহির মা যে সময়, রাবিয়াতুর রায় রহমতুল্লাহ আলাইহির বাবায় মা বইন অকল, যে সময় মাত্র কিতাবওয়ালায় কইতরা, 3 থাকি 4 মাস অইছে, আমার মা বইন অকল, বিবিরে আপনার গর্ভ রাখিয়া কইলা, "বিবি জান, অউ 10,000 দিরহম তুমারে দিয়া যাইয়ার, অগুন দিয়া আপনার ঔষধ পানি করিও, আর তুমারে আল্লার হাওলা করি ঘরো রাখিয়া যাইয়ার।" সুবহানাল্লাহ। 10,000 দিরহম দিয়া আপনার বাইরা দেশো গেছইন, যাইতে সময় 10,000 দিরহম দিয়া গেছইন, আর কইতরা, "বিবি জান, অউ 10,000 দিরহম তুমারে দিয়া যাইয়ার, আর তুমার লগে আমার জিন্দেগির শেষ দেখা।" সুবহানাল্লাহ। অউ কথা কইয়া মা বইন অকল, রাবিয়াতুর রায় রহমতুল্লাহ আলাইহির বাবাও বাইরা দেশো হালাল তিজারত করাত গেছইন। নবীজিয়ে ফরমাইছইন, ভাই অকল, যেরা হালাল তিজারত করবায়, এরার হাশর অইতো শহীদ অকলর লগে। সুবহানাল্লাহ। বাইরা দেশো গিয়া আপনার 27 বছর রইছইন, কউক্কা সুবহানাল্লাহ। ক বছর? 27 বছর। আর আমরার ইতারে বেঙ্গলোর গিয়া 3 বছর রইয়া ঘুরিয়া আইয়া হওয়া জানা যায় নাকি? আজল। যাইতরা নি না যাইতরা না, মাতইন না? নয় হুরুতা, তিন হুরুতা থইয়া ই বাজুত খুঁজাইও হওয়া যায় না। হেই বাদে খবর হওয়া যায় আপনার সাইকতিত। আমার মা বইন অকল, রাবিয়াতুর রায় রহমতুল্লাহ আলাইহির বাবায় 3 থাকি 4 মাসে আপনার বিবিরে গর্ভ রাখিয়া গেছইন, আর কইতরা, "বিবি জান, অউ তুমারে 10,000 দিরহম দিয়া গেছি, অগুন দি তুমি ঔষধ পানি করিও, আর তুমারে আমি আল্লার হাওলা করি রাখিয়া যাইয়ার।" সুবহানাল্লাহ। কয়েকদিন বাদে আমার পর্দানশীন মা বইন অকল, আল্লার বন্দির ঘরো আপনার একজন ছেলে জন্ম লইলা, কউক্কা সুবহানাল্লাহ। আল্লার বন্দে কইলা রে, এখন নবীজিয়ে ফরমাইছইন, যুদি আওলাদরে নমাজি বানাই না, যুদি আওলাদরে দিনদার বানাই না, মাইর নমাজ আল্লায় গছতা না, মাইর হজ আল্লায় গছতা না, মাইর তাজুদ আল্লায় গছতা না, এরলাগি আমার বালা কাপড়র দরকার নাই, আমার বালা খানির দরকার নাই, অউ টেকা গুনতা খরচিয়া আমার ফুয়ার তলে মেহনত লাগাই দিতাম, আর আমার ফুয়ারে মুহাদ্দিস বানাই লইতাম, আল্লাওয়ালা বানাই লইতাম, তাইলে আমার দুনিয়াও কামিয়াব, আখেরাতও কামিয়াব। সুবহানাল্লাহ, জিকির করো, লা ইলাহা ইল্লাল্লাহ, ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এক লাগা গিয়া আপনার বাইরা দেশো আপনার 27 বছর রইলা, আর অউ যেন 10,000 দিরহম দিয়া গেছলা, আল্লার বন্দে দেখলা রে, আমার বালা খানির দরকার নাই, বালা কাপড়র দরকার নাই, যুদি আমার আওলাদরে দিনদার বানাই না, আমার ন দুনিয়া আখিরাত বরবাদ অই যাইবো গিয়া। আমার বুজুর্গ অকল আর ভাই অকল, রাবিয়াতুর রায় রহমতুল্লাহ আলাইহির মায় আপনার ফুয়ারে মুহাদ্দিস বানাইলা, কউক্কা সুবহানাল্লাহ। 1-2 বছর পরে নায়, আমার পর্দানশীন মা বইন অকল, 27 বছর বাদে আল্লার বন্দা আপনার বাড়িত আইছইন। আমার বুজুর্গ অকল আর ভাই অকল, বাড়িত আইয়া হামাইবার আগে আইয়া আপনার মসজিদে নববীর মধ্যে আপনার নমাজো লাগছইন, জোহরর নমাজো, সুবহানাল্লাহ। ও ভাই, জোহরর নমাজো লাগছইন, আর মসজিদে নববীর মধ্যে আপনার জোহরর নমাজ পড়িয়া যে সময় আল্লার বন্দা আপনার ঘরে, যে সময় আপনার বাড়িত আইয়া হামাইছইন, আমার মা বইন অকল, রাবিয়াতুর রায় রহমতুল্লাহ আলাইহির বাবায় আইয়া দেখইন তান বিবিয়ে আপনার জোয়ান এক বেটা ঘরো বওয়াত, আর অউ জোয়ান ছেলের লগে খালি আপনার গফ করতরা। আইয়া আপনার অলা গরম অইছইন বেটির ভাই, বিলে তুমারে আমি থইয়া গেছলাম নি অউ তামশা করবার লাগিয়া। ইগু কিগু বেগানা বেটার লগে মাতরায়? হি কইলা, "আচ্ছা, 27 বছরে আইছো রে বা, থুড়া মাথা ঠান্ডা করো। 27 বছরে আইছো, হি আইয়া গুরুম গুরুম করিও না। 27টা বছরে আইছো, থুড়া মাথা খানটা ঠান্ডা করো কুয়া। ইগু মানুষ করগু বাদে কইমু, অউ যেন বেটা আমার লগে গফ করে, ই সুগরা ইগু করগু তুমারে থুড়া পরে কইমু, থুড়া মাথা আপনার ঠান্ডা করো কুয়া।" আর ফুয়ারে ইশারা দিয়া কইছইন, "তুমি রে বা হগরে দি যাও গিয়া।" ডালির মজা মরো না নি সাব? থুড়া জিকির করো কুয়া, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, জোরে। ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সময় মসজিদো আসরো আজান অইগেছে। আল্লার বন্দে স্বামীর মাথাত আত দিয়া গিয়া কইলা, "ও স্বামী, এখন মসজিদো আসরো আজান অইগেছে, আপনে উঠি আসরর নমাজো যাও।" মা বইন অকল দেখউক্কা, নেক বিবি, আল্লার বন্দা ঘুম থাকি উঠিছইন, উঠার লগে লগে উঠে কইলা, "ও বিবি জান, আমি যেন আইয়া যে ছেলের লগে গফো পাইছলাম, এই ছেলে এগু করগু আমারে কও।" লগে লগে বিবি উঠে কইলা, "ও স্বামী, আসরর নমাজর পরে কইমু, এই ছেলে করগু।" কউক্কা সুবহানাল্লাহ। গেছইন মসজিদে নববীর মধ্যে আসরর নমাজো মা বইন অকল। যেই সময় মসজিদে নববীর মধ্যে আসরর নমাজ পড়ছইন, আসরর নমাজর পরে দেখইন অত সুন্দর এক মুহাদ্দিসে আসরর নমাজ পড়াইলা, আর আসরর নমাজ পড়াইয়া আপনার কোরআন শরীফ আপনার বইয়া তিলাওয়াত করতরা, সুবহানাল্লাহ। ও ভাই, এই মুহাদ্দিসর তিলাওয়াত হুনিয়াও আল্লার বন্দার জান আপনার দেওয়ানা অইগেছে। আল্লার বন্দার কলিজার মধ্যে আগুন লাগি গেছে। অউ কথা মনো আইলো, হায় রে হায়, আমার জিন্দেগিখান তো বেকার করলাম রে, আমার জিন্দেগি বরবাদ করলাম রে। যুদি আমি বাইরা দেশো না গিয়াও আমি বাড়ি ঘরে থাকতাম, আর অলা এক মুহাদ্দিস বানাই লইতাম, আমার দুনিয়া আখিরাত তো কামিয়াব অইতো আছিল। সুবহানাল্লাহ। মা বইন অকল, তিলাওয়াত হুনিয়া রাবিয়াতুর রায় রহমতুল্লাহ আলাইহির বাবা চকুর পানি ছাড়লা, জারে জারে কান্দিলাও। ও ভাই, মসজিদে নববীর মধ্যে থাকি বারইছইন, আর বারই আইয়া কইতরা, "ও বিবিজান, আমার দুনিয়া বরবাদ করিলাইছি, আর আমার আখেরাতও বরবাদ করিলাইছি। আইজ যেই সময় মসজিদো গেলাম, আসরর নমাজ পড়ার বাদে দেখলাম অত সুন্দর মুহাদ্দিসে আসরর নমাজ পড়ি আপনার তিলাওয়াত করলা। ও বিবিজান, যুদি আমি বাইরা দেশো না গিয়া বাড়িত থাকি অলা একটা ছেলে পাইতাম, অগুতা মুহাদ্দিস বানাইতাম, আমার দুনিয়া আখেরাত কামিয়াব অইলো নে।" সুবহানাল্লাহ। আল্লার বন্দে উঠে কইলা, "ও স্বামী, ইলা মুহাদ্দিস বানাইতে অইলে কত টেকার দরকার, কতটা টেকা লাগবো স্বামী, আপনে কইন চাইন।" লগে লগে আল্লার বন্দে উঠে কইলা, "ও বিবিজান, ইলা মুহাদ্দিস বানাইতে টেকা কত লাগবো, এর তুলনা আপনার জমিনো অইতে পারে না।" সুবহানাল্লাহ। কিন্তু যেন তান বিবিরে আপনার 3-4 মাসর যেন গর্ভ থইয়া গেছলা, ই বেমার হালত ইখান তাইন ভুলি গেছইন গি। কইলা, "স্বামী জান, ও স্বামী জান, তুমি বুঝি ভুলি গেছো নি? আমার অনো 3-4 মাসর বেমার রাখিয়া গেছলা, গর্ভ রাখিয়া গেছলা ভাই, ভুলি গেছো নি? আইয়া যেন পাইছলা আমার লগে যে বেটায় গফ করে, যে ছেলের লগে গফ পাইছলায়, ই ছেলে অইলা গি রাবিয়াতুর রায় রহমতুল্লাহ আলাইহি। ইগু কুনু বেগনা বেটা নায়, অউ যেন মসজিদে নববীর মধ্যে আসরর নমাজ যে মুহাদ্দিসে পড়াইছইন। ও স্বামী, ই বেটা অইয়া থাকলো আমরার ছেলে, ভাই, হউ যেন 10,000 দিরহম আপনে আমারে দিয়া গেছলায়, আমি বালা খানির লগ লইছি না, বালা বিছনারও লগ লইছি না, বালা কুনু ঔষধ পানিও করছি না। ও স্বামী, অউ 10,000 দিরহম খরচিয়াও আমার ফুয়ারে মুহাদ্দিস বানাইছি। আপনে যেন এক গফো পাইছলায়, এগু বেগানা বেটা নায়, এগু আমরার সোনার চন্দ্র, সুবহানাল্লাহ। এগু জান্নাতুল ফেরদৌস, সুবহানাল্লাহ। এই কথা কওয়ার লগে লগে আল্লার বান্দা দৌড়াইয়া আপনার মসজিদ নববীর মধ্যে গেছইন, গিয়া চাইছইন আঞ্জা করি ধরিলাইতা। অউ সময় লগে লগে সেই মুহাদ্দিসে আপনার কুদাম মারিয়া কইলা, "বাবা, তুমি কান থাকি আইছো, আমারে তিলাওয়াতো ডিস্টার্ব দিও না, এখন আমি তিলাওয়াত করতাম, তুমি কান থাকি আইছো, অখান থাকি তুমি সরে যাও। আমি আল্লার লগে বন্ধুআলা লাগাইছি, আমি আল্লার লগে গফ লাগাইছি।" এরলাগি নবীজি ফরমাইছইন, ভাই অকল, মাই কিংবা বাজান মারা যাবার সময় সরকাত লাগি গেছে, আপনার ছেলে কিংবা মেয়ে যেই সময় হিতানো বইয়া আলিফ লাম সূরা পড়া শুরু করবা, কিংবা সূরা ইয়াসিন শরীফ তিলাওয়াত শুরু করবা, লগে লগে আল্লায় ফিরিস্তারে কইবা, "ফিরিস্তারে, আমার ফলনা বন্দা মারা যার, অউ যেন জমিনো তার আওলাদ থইয়া আইছলা, ইগি আমি আল্লার লগে গফ লাগাই দিছে। গতিকে ফিরিস্তা, তোমরা সাক্ষী থাকো, আমি আল্লায় ফলনা বন্দার মার সরকাতরে নাজাত করি দিলাম।" সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, অউ সময় আল্লার বন্দা আপনার লগে লগে আপনার চকুর পানি ছাড়ছইন, জারে জারে কান্দিতরা, কান্দি কান্দি মসজিদো গেছইন, আর গিয়া পাইছইন তো আপনার অউ মুহাদ্দিসে আবার তিলাওয়াত করতরা, এরে চাইছইন আঞ্জা করি ধরিলাইতা। কুদাম মারিয়া কইছইন, "বাবা, তুমি কান থাকি আইছো, আমি আল্লার লগে সম্পর্ক লাগাইছি, আমি আল্লার লগে গফ লাগাইছি, আমি আল্লার লগে বন্ধুআলা লাগাইছি, আমার সম্পর্কখান তা ভাঙ্গাইও না, তুমি অন থাকি সরে যাও, সরে যাও।" আমার বুজুর্গ অকল আর ভাই অকল, অউ কথা কইয়া আপনার সেই মুরব্বিরে আপনার কুদাম মারছইন, আর বড় বড় মসজিদো মেরাবেদি ইমামর দরজা থাকে না নি সা? মেরাবেদি আপনার প্রায় কাছারি মসজিদো গিয়া দেখবা, ই বারো অলা বড় বড় মসজিদো আপনার মেরাবেদি আপনার ইমামর দরজা থাকে। অউ দরজা বায় আপনার বারইয়া আইছইন। আইয়া আপনার মারে কইতরা, "আম্মাজান, আমি আসরর নমাজ মসজিদে নববীর মধ্যে পড়িয়া, আমি তিলাওয়াত করিয়া, আর কান থাকি এক মানুষ গেছইন, ই আপনার কিছু মুরব্বি বুকা মানুষ, আর চাইন গিয়া আমারে জাফট মারি ধরতা, আমারে তিলাওয়াতো বড় ডিস্টার্ব দিতরা, আম্মাজান আমি কুদাম মারি বেটা করে হরাইয়া, আর মেরাবেদি আপনার বারইয়া আইছি।" লগে লগে মায়ে কইলা, "বাবা, কারে তুমি কুদাম মারছো জানো না? এইন কুনু বাইরা কুনু মানুষ নায়, এইন অইলা তুমার আব্বাজান।" কউক্কা সুবহানাল্লাহ। ও যাদব, তুমার বাবা 27 বছর আগে তুমারে মা জননীর গর্ভ রাখিয়াও তুমার বাজান গেছলাগি বাইরা দেশো হালাল তিজারত করাত। বাবা, তুমি বাইরা কুনু মানষরে কুদাম মারছো না, এইন তুমার জন্মদাতা আব্বাজান। সুবহানাল্লাহ। লগে লগে বুজুর্গ অকল আর ভাই অকল, মার লগে আপনার ছেলে গফর অইছইন। অউ সময় দেখইন আল্লার বন্দা ঘরো আইয়া হামাই যাইতরাও, আইয়া আঞ্জা করি ধরছইন, আর দুগালো দুই চুমা দিয়া কইলা, "যাদব রে, তুমার মায়ে দুনিয়াত থাকা অবস্থাত আল্লাহ, আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আল্লাহ, আমার বিবিয়ে দুনিয়াত থাকা অবস্থাত আমারে জান্নাতুল ফেরদৌস লইয়া দিলাইছইন।" সুবহানাল্লাহ। এর লাগি মা বইন অকল, আওলাদ নেককার বানাও। মায়ে যদি বি সালাত নামাজ আন্তাজা করতা, নর নারীর লাগি শিক্ষা করা ফরজ। যদি সবাই মত সেই ছেলেরে আপনার কোরআন শিক্ষা দেও না, এগুরে শরীয়তর শিক্ষা দেও না, এই ফুড়িয়ে আপনার শরীয়ত বুঝতো নায়, এই ফুড়িয়ে মাও বুঝতো নায়, বাপও বুঝতো নায়, এই ফুয়ায় মার নাফরমানি করবো, এই ফুয়ায় বাপর নাফরমানি করবো। যেলা হজরত উমরর জমানাত এক জোয়ানে তার বাপরে খুব বেশি আপনার মারামারি করে। আমার বুজুর্গ অকল আর ভাই অকল, লগে লগে সেই মুরব্বি আপনার চকুর পানি ছাড়লা, আর কান্দি কান্দি উমরর গেছে গেলা, গিয়া কইলা, "ভাই উমর, তুমি অইলা খলিফাতুল মুসলিমিন, তুমি অইলা গি বাদশা। উমর, আমার ফুয়া তো আমার কথা হুনে না, আর আমারে খুব বেশি গালাগালি করে, খুব বেশি মারে। গতিকে উমর, আপনে আমার বিচার খান্তা করিয়া দেও।" যে উমর নবীজির সরানাত গেছলা, নবীজির মাথা হানাত গেছলা না নি সাব উমর? আমার বুজুর্গ অকল আর ভাই অকল, এই কথা হুনার লগে লগে হজরত উমরে আপনার চকুর পানি ছাড়লা, কান্দিলা আর কইলা, "ও মুরব্বি সাব, আপনে দৌড়াইয়া বাড়ি যাও, কুন ছেলে তার বাবারে মারে, অগুতা ধরিয়াও লগে লগে আপনে আমার গেছে আনি হাজির করো।" আনার লগে লগে ভাই অকল, হজরত উমর উঠে কইলা, "ও জোয়ান, তুমার বাবারে কিতার লাগি তুমি এত মারামারি করো? বাবারে কিতার লাগি দুখ কষ্ট দেও?" লগে লগে সেই জোয়ানে আপনার চকুর পানি ছাড়লো, কান্দিল আর কইলো, "উমর, আমার বাজানর উপরে আমার কুনু হক আছলো নি?" এই কথা কওয়ার লগে লগে উমরে উঠে কইলা, "ও জোয়ান, তুমার বাপর উপরে তুমার তিনটা হক, তিনটা হক তান আদায় করতা, তান লাগি, তার লাগি ফরজ।" সুবহানাল্লাহ। বেলে, "ভাই উমর, আমার বাজানর উপরে আমার তিনটা হক কিতা? উমর, আপনে কইয়া দেইন চাইন।" আমার বুজুর্গ অকল আর ভাই অকল, লগে লগে হজরত উমরে উঠে কইলা, "এক নম্বর হক অইয়া থাকলো তুমার, যেই সময় তুমার বাবায় শাদি করছলাও, আল্লাহওয়ালা নমাজি বেটি চাইয়া, আল্লাহওয়ালা নমাজি বেটি চাইয়াও, আল্লাহওয়ালা নমাজি বেটি তাইন শাদি করতা তান লাগিয়া ফরজ।" অউ সময় লগে লগে সেই জোয়ানে আপনার চকুর পানি ছাড়লো, কান্দিল আর কইলো, "উমর, আইজ যদি আমার মাই অলি আল্লাহ বেটি অইতাও, দুনিয়ার জমিনো গৌরব থাকলো নে। আমি অলি আল্লাহ বেটির ফুয়াও, আমি নু নমাজি বেটির ফুয়াও। উমর, আমার বাজানরে জিকার করো চাইন, আমার মাইর স্বভাব খান্তা কেমন বালা।" হের লাগি তো কিতাবআলায় কইতরা, আপনার ফুয়া বিয়া দিতে সময়, ফুড়ি যে সময় আপনার ফুয়া বিয়া দিতায়, অউ বউগু আনতে সময় মার বা চাইতায়। কেনে যে মুরগে মরিচ খায়, মরিচ খারা মুরগির বাইচ্চাইন্তেও মরিচ খাইন, জোয়ান অকলে বুঝরায় কুন মরিচ। এর লাগি আমার বুজুর্গ অকল আর ভাই অকল, এই কথা কওয়ার লগে লগে হজরত উমর উঠে কইলা, "মুরব্বি সাব, তুমার পরিবারর খবর কিতা? আপনার বিবির স্বভাব বালা নি?" এই কথা কওয়ার লগে লগে আপনার লগে লগে সেই মুরব্বি আপনার চকুর পানি ছাড়লা, কান্দিল আর কইলা, "উমর, আপনে আমারে শরমিন্দা খান্তা করিও না, আমার বিবিয়ে কুনুদিন নমাজ পড়ইন না, একটা দিন আমার বিবিয়ে ফরজ গোসল করছইন না, অউ হালত আমি সেই ছেলে পাইছি ওমর।" লগে লগে সেই জোয়ানে চকুর পানি ছাড়লো, কান্দিল আর কইলো, "ওমর, আমার বাপে এক নম্বরে আমারে বেনামাজি বেটির ফুয়া বানাইলাও, আমারে বেনামাজি বেটি আমার মা বানাইলাও। আইজ যুদি আমার মা রাবিয়া বসরির লাখান অলি আল্লাহ বেটি অইতাও, আমার মা বইন অকল যে রাবিয়া বসরি যে সময় আপনার হজো গেলাও, আমার বুজুর্গ অকল আর ভাই অকল, আপনার জিদ্দাত গিয়া যে সময় আইছইন, আল্লায় বায়তুল্লাহর ঘরো অর্ডার করলা, 'ও বায়তুল্লাহ, আমার আশিকা রাবিয়া আইছইন, যাও তুমি আগুয়াইয়া আনো।'" সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, অউ বছর হাসান বসরি রহমতুল্লাহ আলাইহি হজো গেছইন। গিয়া তো আপনার বায়তুল্লাহ আপনার খুজাইয়া পাইন না, হবায় সজিদাত পড়িয়া আপনার চকুর পানি ছাড়লা, কান্দিলা আর কইলা, "আল্লাহ, আরো তো কতবার হজো আইলাম, আইয়া অউ জাগাত বায়তুল্লাহর ঘরখানতা পাইলাম। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, ই বছর কিতার লাগি বায়তুল্লাহর ঘরখানতা পাই না?" আল্লাহর থাকি আওয়াজ আইলো, "হাসান বসরি, আমার আশিকা রাবিয়া আইছইন, আমার রাবিয়ারে গেছইন গি বায়তুল্লাহর ঘরো আগুয়াইয়া আনাত।" সুবহানাল্লাহ। আমার পর্দানশীন মা বইন অকল, যে রাবিয়া বসরির একটা দিন ফজরর নামাজ মা বইন অকল, রাবিয়া বসরির কজা অইছে না? কউক্কা সুবহানাল্লাহ। আমরার ইতায় ফজরর নামাজ পড়ইন না, কইলে কইন তারার শরীর ভালা নায়, হুরুতায় মুতি দিছইন। আমার পর্দানশীন মা বইন অকল, যে রাবিয়া বসরির একটা ফজরর নামাজ কজা অইছে না, অউ রাবিয়া বসরি যে সময় জিদ্দাত গিয়া আজিলাও, আল্লায় বায়তুল্লাহর অর্ডার করলা, বায়তুল্লাহরে, আমার আশিকা রাবিয়া আইছইন, যাও তুমরা রাবিয়ারে গিয়া, যাও বায়তুল্লাহ রাবিয়ারে গিয়া আগুয়াইয়া আনো। সুবহানাল্লাহ। এই কথা হুনিয়া সেই জোয়ানে চকুর পানি ছাড়লো, কান্দিল আর কইলো, "ওমর, এক নম্বরে আমার বাপে আমারে বেনামাজি বেটির ফুয়া বানাইলাও, আমারে নাফরমান বেটির ফুয়া বানাইলাও, ওমর, আমার সেই বিচারখানতা আপনে করিয়া দেও। দুই নম্বরে ওমর, আমার বাজানর উপরে কিতা আমার লাগি ফরজ আছলো, দুই নম্বর হক কিতা?" লগে লগে হজরত ওমর উঠে কইলো, "ও জোয়ান, দুই নম্বর তুমার বাপর লাগি ফরজ আছলো, যে সময় তুমি দুনিয়াত আই গেছো, একটা নাম তুমার ভালা নাম রাখতা, যেমন আব্দুর রহমান নাম, ও ভাই আব্দুল করিম নাম, কিংবা আব্দুল গাফফার নাম, কিংবা আপনার আব্দুর রহমান নাম। কিয়ামতর দিন কুনু নেক আমল নাই, আপনারে দুজখর মধ্যে ফালানি অইগেছে, অউ সময় দুজখে কান্দিবার কইবো, 'আল্লাহ, আপনার বন্দার নামর পিছনে আল্লাহ আপনার নু নাম লাগাইল, আল্লাহ, আইজ নু আপনার নামর উপরে আল্লাহ আমার ক্ষমতা চলের না।'" সুবহানাল্লাহ। এরলাগি নবীজি ফরমাইছইন, ভাই অকল, আওলাদর নামখানতা ভালা নাম রাখতায়, মা বাপর লাগি।